달순의 라이브입니다. 자, 후토크 들어갑니다. 맨유가 이긴다. 예, 토크입니다. 와, 나왔다. 오, 나왔다. 오, 들어갔어. 진짜 들어갔어. 라울 히메네스. 와, 결국. 네. 지금 계속 흐름이 좋았어, 울버햄튼이. 야, 울버햄튼 진짜 올 시즌 대박이네. 이거 또 나오면. 오우, 숫자 봐. 오, 전환 드리블. 우와. 오, 이 미친 뭐야, 이거. 오, 좋다. 야, 이 전환 드리블 정말 좋다. 와. 울버햄튼과 맨유의 FA컵 8강 경기를 한번 되짚어 보겠습니다. 일단 울버햄튼 경기를 진짜 잘하네. 그리고 울버햄튼이 올 시즌에 강팀들을 만나서 줄줄이 잘했었잖아요. 줄줄이 무너뜨리거나 괴롭히거나 바로 앞섰던 경기 리그의 첼시를 거의 잡을 뻔하다가 아자르가 막판에 골을 넣으면서 겨우 첼시 입장에서 비겼는데, 그렇게 올 시즌 울버햄튼이 도깨비 팀이다, 강팀들을 잡는 킬러다 라고 하는 걸 다시 보여주는 경기 같습니다. 그래서 뭐 앞서서 그런 강팀들을 상대로 해서 울버햄튼이 경기를 잘했던 것처럼 오늘 맨유를 상대로 똑같이 그렇게 잘했는데, 일단은 정말 이쪽에서 좋은 라인들은 뭐냐면 딱 여기 주앙 모티뉴하고 후방 네베스예요. 이 두 선수가 너무 좋습니다. 중앙 쪽에. 예. 기본적으로 3-5-1을 놔두고 중앙 허리를 상당히 두껍게 세우게 되는데, 중앙에 있는 모티뉴하고 후방 네베스 선수가 볼도 안 뺏기죠. 볼도 갖고 있으면 소유하다가 볼을 또 기가 막히게 연결을 해요. 사실은 전체적으로는 울버햄튼이 수비를 상당히 강하게 하는데, 볼이 한두 번 이 선수들이 가면 좀처럼 와도 압박에서 탈압박하거나 뺏기질 않아요. 그런 상태 이쪽에 이 조타와 라울 히메네스에게 딱 연결하면 또 간결하지만 숫자가 많이 놓지는 않지만 여기서 또 간결하게 마무리. 정말 이쪽에 이 울버햄튼의 핵심은 바로 주앙 모티뉴하고 후방 네베스 이 선수들입니다. 이 가운데서 볼도 소유하고 볼도 연결하고 수비 쪽도 가담해주고. 그러니까 만약 이 팀을 상대로 해서 실점을 먼저 상대가 내줄 경우는 뒤집기가 진짜 어려운 것이, 허리 쪽에 장악력도 좋은데다가 3백이 굉장히 견고하게 세워놓기 때문에 간격도 상당히 유지도 잘 되고요. 특히나 이제 강팀들을 상대로 할 때는 이 좋은 조직력으로 수비하다가 리액션 딱 볼이 왔을 때는 이 네베스하고 모티뉴가 딱 연결해주면 두 선수나 이쪽 윙백 정도가 전제해서 마무리하는 형태, 혹은 호쾌한 중거리. 사실은 뭐 복잡하지가 않아요. 울버햄튼은 허리를 두껍게 하는 3-5인데 이거로 지금 올 시즌 다 강팀들을 요리하고 있는데, 오늘도 역시 맨시티를 이와 이런 형태의 어떤 이 후방 네베스하고 중앙 모티뉴가 중심이 된 이 3-5-2 형태를 똑같이 깼다. 진짜 울버햄튼은 올 시즌 어떤 평가를 하거나 성과를 낼 만한 그런 자격이 있다. 좋은 평가를 들을 만한 자격이 있다, 이좀 보이고요. 반면에 이제 맨유는, 일단 맨유의 오늘 아쉬움은 부상자들이 돌아오긴 했는데, 첫 번째, 돌아온 부상자들이 몸이 그렇게 좋은 것 같진 않아요. 뭐 링가드도 그렇고 전적으로 몸이 그렇게 좋아 보이지 않습니다. 몸이 좋아 보이지 않은 게 있고, 또 하나 허리, 그러니까 이게 새롭게 들어온 선수들의 몸 상태도 문제였지만, 이제 맨유 경기를 보면 풀백에 대한 게 항상 좀 아쉬움들이 좀 남아요. 맨유도 좋은 풀백을 영입하려고 노력을 했었지만 좋은 풀백을 영입을 못했잖아요. 그러면서 보면 물론 이제 그 솔샤르 감독이 온 다음에 루크쇼가 좀 올라가는 건 인정. 예. 하지만 그렇다 하더라도 풀백이 대체적으로 지금 순위 경쟁을 하는 팀들에 비해서 강하냐 이렇게 얘기했을 때는 그렇진 않아요. 특히나 지금 이렇게 일정들이 빡빡하게 막 챔피언스리그도 하고 FA컵도 하고 리그도 하고 이럴 때 놓고 보면 지치거나 빡빡한 일정 속에서는 이 확실히 풀백들의 전진성이나 풀백들의 실수들이 많이 나온다는 느낌인데, 아까 실점을 할 때 루크쇼의 어떤 미스가 한번 나왔었잖아요. 그러니까 오늘도 이렇게 지금 두꺼운 수비를 할 때 깨줄 수 있는 건, 물론 레시포드라든지 오늘은 약간 뭐 이렇게 다이아몬드 형태를 섰는데, 레시포드나 마시알이나 링가드 이 세 선수가 중앙에서 움직이긴 해야 되지만, 중앙의 선수들이 이 3백을 상대로 해서 이렇게만 쓰게 되면 좁은 수비 안에 갇히기 때문에 이거를 풀백이 풀어줘야 될 거 아니에요. 풀백이 해가지고 여기 수비수들을 좀 측면적으로 벌려줘야 되는데, 풀백들이 시원찮으니까 벌어지지가 않아요. 벌어지지 않으니까 어떻게 돼요? 3명의 공격수가 다 갇혀버리죠. 고립돼버리죠. 링가드, 마시알, 레시포드가. 결국 풀백들의 전진성,
아까 풀백 노크쇼가 실수해서 실점한 장면도 문제지만 그거는 뭐 그냥 한 장면이고 전적으로 여기의 움직임들이 풀백에서 좋게 나오지 않다 보니까 상대의 이런 아주 견고한 미드필더와 견고한 수비 라인을 뚫지 못하는 거로 이어집니다. 그래서 맨유가 확실히 풀백은 아킬레스건이 좀 있습니다. 예. 그래서 그런 것들이 다시 한번 오늘 경기도 나타나지 않았냐. 예. 만약에 풀백들이 조금 더 전진성을 가졌다고 한다면 훨씬 더 뭐 링가드나 마시알이나 레시포드가 더 좋은 어떤 내용을 보여줄 수 있었는데 풀백들의 전진성이 안 되다 보니까 더 고립된 현상이 있었고, 또 하나는 오늘 같은 형태에서는 루카쿠라고 하는 자원이 있었다고 한다면 루카쿠가 변화를 줄 만한 좋은 카드였고, 상대가 3백을 놔두고 거기서 공간을 내주지 않는다고 한다면 한 번쯤은 약간 루카쿠의 피지컬을 활용을 해서 공격을 했어야 되는데, 루카쿠들의 어떤 루카쿠가 없다 보니까 그런 변화를 줄 만한 카드가 없었고, 결국 변화를 준 것이 뭐 페레이라 정도 카드잖아요. 그런 거로는 이런 경기에서 변화를 좀 주기가 어려웠던 거죠. 그래서 여러 가지로 맨유에게는 악재 혹은 아킬레스건이라고 불리는 것들이 발목을 잡았고, 울버햄튼이 이길 자격이 충분했다. 예, 승리할 자격이 충분했다 이렇게 봅니다. 오늘 또 잘하네요. 예, 확실히 상위 6개 팀 빼고는 1위라고 할 수 있는 순인데 확실히 잘합니다. 예. 자, 좋아요, 구독 걸립니다. 알람 들어갔어요.